হুজুর, লন এক্কান ছবি হুজুর। এক্কান ছবি তুলি তোমার হুজুর। এক্কান ছবি তুলি না হুজুর। না হুজুর, এক্কান ছবি তুলি। আচ্ছা হুজুর, সরি হুজুর। গুসা নয়। বিন জয়নবর সের মোবারক টুকরো গরি তারে এবারে 100 উট ফুরস্কার দিম, অথবা 500 উট ফুরস্কার দিম, এডিল্লা ফুরস্কার ডিলেশন গইজ্জে। এহন উটর, এহন ফুরস্কারর লোভে এজিদি সৈন্য অল তৈয়ার অইয়েরে মুহাম্মদ বিন জয়নবরে হামলা গইল্লো। ইবায়ও তারার মোকাবেলা শুরু গইল্লো। হাজার হাজার তীর নেজা বল্লম আইয়েরে সিনত ফরের, সিনত জালি জালি অই যার। এদ্দুর তো ডানে বামে, ডানে বামে বউল অইল দে। বরাবর এই মুহাম্মদ বিন জয়নবে 55 জন এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। ইতারা এজিদি অলে ফজর লগ যেদ্দুগুন শহীদ গইজ্জে আওলাদে রসুল বা মুহিব্বানে আওলাদে রসুল, মুহাম্মদ বিন জয়নবে একজনে গরি ফেলাইয়ে এদ্দুগুন। সুবহানাল্লাহ। এবার সিনা জালি জালি গিয়ে, রক্ত যেত্তে বেগ্গিন ফরি গিয়ে, ফানি সিনা ফুয়াই গিয়ে, আর ন ফারের, বলে ফরে ন ফাইয়ের, ঘুড়ারে এনে মোচড় দি মতো দুঁর দিয়ে, হইলজার টুরা মামুর কাছে যাইয়ুম বই, ফানি খাইবাল্লাই। ডাকে যাইয়েরে আওয়াজ গরের, "أدركني عمي حسين, ও হুসাইন, মামুরে, আর ফরে ন ফাইদ্দি, বল বেগ্গিন ফরি গিয়ে দে, রক্ত বেগ্গিন ফরি গিয়ে, ফানি ঠেকাই ফেলাইয়ে দে। এবার এক্কেনি বুকুত ল, অনর নুরানি বুকুর ভুতর জাগা ফাইলে, সোনার মদিনার রসুলর আতত্তুন ফানি খাইয়ুম।" কাছে যাইতে ন যাইতে বলে, ফিছত্তুন এমন তলোয়ার মাইজ্জে, সৈয়দনা মুহাম্মদ বিন জয়নবর সের মোবারক বলে ধরত্তুন আলিদা অইয়েরে ফরি গিয়ে। ইমাম হুসাইন দুনো চোগর ফানি ছাড়ি দিয়ে, সর মোবারক এক ঢোদি রাকের, ধর মোবারক কান আরেক ঢোদি রাকের। এখনো পর্যন্ত ভাঙ্গি ন যায়, এখনো পর্যন্ত ইমানর উঅর অটল, এখনো পর্যন্ত কেউর কাছে সারেন্ডার ন গরের। ইমামে হুসাইন কত বড় ধৈর্যর ফাআর আছিল, কত বড় ধৈর্যর ফাআর আছিল। এবার হন যাইবো, ইয়ান হন ন ফরের, ঠাস গরি আত টানি দিয়ে দে, 17 বছরর নওজোয়ান হযরত সৈয়দনা কাসেম বিন হাসান, ইমামে হাসানর বেটা কাসেম। ইবারে বেড়াই ধরি চাচা অনেক সোয়াগ গইল্লো। আ ভাইফুত, তুঁই ন যাইয়ো। কিল্লাই ন যাইয়ো? হদ্দে আঁর ভাই ইমাম হাসান জান গেইয়ে দে আঁর বুকুর ভুতর। তে আঁর ভাইয়ে জান যাইবার আগে হয়েক্কান ওসিয়ত গরে আঁরে। এরত্তুন এক্কান ওসিয়ত অইয়ে দে, আ ভাইফুত, তুঁই আরো বড় অইলে, আঁরো সকিনা বড় অইলে, তোঁয়ার লয় শাদি মোবারক দিয়েরে, কিয়ামত পর্যন্ত দোনো ভাইয়র রক্তরে মিশাইয়েরে, আওলাদে রসুলর সিলসিলা জারি রাকিবাল্লাই। আঁরো সকিনারে তোঁয়ার লয় শাদি দিতো হইয়্যে। তে হদ্দে চাচা, অনরে ইয়ান হইয়্যে আঁর বাফে। কিন্তু আঁরে গলার মাঝে উগ্গো তাবিজ লটকাই দিয়ে। অনর মুসিবত আইলে তাবিজ ইবা খুলিয়েরে, ফরিয়েরে ইবার উঅর আমল গইত্তো হইয়্যে। এহন তাবিজ ইবা খুলিয়েরে, এডে লেকেদ্দে, اے پیارے ننھے بچے قاسم، جب تیرے چاچا امام حسین کو چاروں طرف سے دشمنوں نے گھیر لے گا، اسی وقت چاچا کی محبت پہ جان دیا کرو۔ হইলজার টুরা ফুল্লে ফুত, চাচা মানি চাচা ন, চাচা মানি ইবা বাফর আদ্দান। চাচা উজু চাইলে বাফর হতা মনত ফরে দে হঠাৎ গরিয়েরে। এই চাচা মানি ইবা বাফর আদ্দান, বাফর অংশ। অ ফুত, তোঁয়ার চাচার লাই জান্নান তুঁই দি ফেলাইয়ো। বড় গরি হঅ সুবহানাল্লাহ। চাচা ভাইফুতর কি সম্পর্ক? চাচা ভাইফুতর কি সম্পর্ক? হডিল্লা ইন আওলাদে রসুল অলে ময়দানর মধ্যে বেগ্গিন দেহাই যার। চাচা, আঁরা দেরি ন গইজ্জো, আজাই দঅ। সাজাই ফারাই দিল, ঘোড়ার ফিডত চইজ্যি। যেত্তে ময়দানত গেইয়্যি, ডাক দিয়ে, এজিদি অল হন আবি আঁই। আঁই ফরিচয় দির, আঁই অইলাম দে কাসেম বিন হাসান, হাসান বিন আলী। আঁই মাওলা আলী শেরে খোদার কলিজার টুকরা নাতি। হন আইবি আইয়ো আঁর লই যুদ্ধ গরিবার লাই। আঁই আওলাদে রসুল। তুমুল যুদ্ধ শুরু অই গেইয়্যে। যুদ্ধ গইত্তে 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 তলোয়ার বলদ্দে, চারিমিক্কাত্তুন তীর নেজা বল্লম মারদ্দে, হডে 22,000, হডে 72 জন, এমন তলোয়ার এমন ভাবে মারদ্দে, অনর নেজা বল্লম তীর শরীর জালি জালি গরি ফেলার, এ দ্রুত এদুগুন তীরর ভিতর দিয়েরে ডানে বামে, ডানে বামে বল অইল দে। ইমামে কাসেমে বলে বরাবর 60 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়্যে। এরফরে আর ফর ন দেই, ঘোড়ারে ফিরাই মাত্র ডাক দিয়ে, أدركني عمي يا حسين। ও কলিজার টুকরা চাচা, আইয়ো আঁরে বুগুত লঅ, আর ফর ন দে, অনর বুগুর ভিতর জাগা ফাইলে নবীর আতর ফানি খাইয়্যুম দে। বড় গরি হঅ সুবহানাল্লাহ। ফাশে যাতে ন যাতে ফিছত্তুন ঠাস গরি তলোয়ার মারি দিয়ে দে, সের মোবারক বলে ধড়ত্তুন আলিদা গরি ফেলাই দিয়ে। ইন্না লিল্লাহি রাজিউন। সের মোবারক। সের মোবারক এক ডদি রাই দিয়ে, ধড় মোবারক আরেক ডদি রাই দিয়ে। আচ্ছা, পৃথিবীত এড়িল্যা ধৈর্যর ফাহাড় হজন আছে হঅ? হ্যাঁ? রাই দিয়ে। এবেলা হন যাইবো মাঠত। এন টাইমত হযরত সৈয়দাতুনা শেহের বানু হুজুরর বিবি। আর উগ্গা অইলদে সৈয়দাতুনা রুবাব, ইবাও হুজুরর বিবি। দুনুয়া ইমাম হোসাইনর বিবি। দুনুয়া ইমাম আলী আসগর 6 মাসর দুধর বাচ্চারে লই দুঁরি আইস্যে। আকা, অ মুনিব, অনে লেদা ফোয়া মিক্কা এক্কানা নজর গরি চঅন। আলী আসগরর সিনা লড়েদ্দে, আত ঠেং ন লড়ের, চোখ দুনুয়া হাডি ফেলাইয়্যে, কিছুক্ষণর ভিতরে তো মারা যাইবো। অ হুজুর, শুধু ফানির অভাবে আঁরার সিনার মাঝে দুধ নাই ফুয়াই গেইয়্যে, জিব্বার মাঝে ফানি নাই ফুয়াই গেইয়্যে। অ হুজুর, অনে এজিদি অলরে এড়িল্যা আলগ গরিয়েরে ফোয়াগুয়া এক্কানা দেহো না। ও এজিদি অল, এই দুধর বাচ্চায় যদি ফানি খাইত্তারে, তোরার বিরুদ্ধে তলোয়ার ধরিত ফাইত্তো ন, তোরার বিরুদ্ধে যুদ্ধ গরিত ফাইত্তো ন। আঁরারে ফানি ন দিলেও, এই দুধর বাচ্চাগুয়ারে দুই ফোডা ফানি দে। এড়িল্যা গরি অনে এক্কানা হইলে, এজিদি অলর মন গামিলে, ফানি দিলে আঁর বাচ্চা বাঁচি যাইবো। বড় গরি হঅ, সুবহানাল্লাহ। কেনগরি ফানির লাই দুর্বল কি? হুজুরে বলে বিবি অলরে কাকতি মিনতি সহ্য গরি ন ফারি। হাজার অইলেও ফোয়া। ফোয়ার মিক্কা চাই যেত্তে মন ভাঙ্গি গেইয়্যে, আস্তে গরি তুলি ধইজ্যে, এহন ফানি খুঁজিবো। এন টাইমর মাঝে সৈয়দনা আব্বাস বিন আকিল, হযরতে মুসলিম ইবনে আকিলর ছোড ভাই, ইবা ডাক দি হদ্দে, আকা, অনে হনোদিন নিষ্ঠুর অলর হাছে ফানি খুঁজিয়েরে কারবালার ইতিহাসরে কলঙ্কিত ন গইজ্জো। অ ভাইজান, এই নিষ্ঠুর অলত্তে গালত দাড়ি থাইলেও, মাথাত টুপি থাইলেও, অক্ত মাঝে নামাজ থাইলেও, তারাত্তে ভিতরে ইমান নাই। বেইমান অল বড় নিষ্ঠুর। এই নিষ্ঠুরে ফানির বদলত তীর মারিবো দে। এতাল্লাই ফানি ন খুঁজিবেন। অনে আঁরে ট্রেনিং দঅ, 4000 সৈন্যর মাঝদি যাইয়েরে ফোরাতর ফানি আনি আঁই আলী আসগররে খাবাইয়্যুম। 4500 সৈন্যর মাঝদি যাইয়ুম বই আঁই। ফোরাতর ফানি বন্দি গইজ্যে দে 4500 সৈন্য দিয়ে। তখন তো ভাই, তুঁই তইলে মশক বুগুত লই লটকাই লঅ, ঘোড়ার ফিডিত লই এমন ভাবে লাগিবে দে, চোলায় গাছ বায় দে এড়িল্যা। সাঁ গরি যাও। যারগই বলে, ঠেকাও। আওয়াজ উইট্যে চারিওদি, ঠেকাও। আব্বাসরে ঠেকাও। আব্বাসে ফানি আনি তাইল্লে, এই ফানি শুধু আলী আসগরে হাইবো দে ন, এই ফানি ইমাম হোসাইনে হাই ফেলাইবো। বুঝিত ফারিবা দে, ইমাম হোসাইন যদি ফানি হাইত ফাইজ্জে দে অয়, 22,000 বিয়াগ্গুন একজনর তলোয়ারর আঘাত লই ফেলাইবো। ইতারার বিশ্বাস, ফানি বন্দি ন গইল্লে আওলাদে রসুলুল্লাহ হনোদিন ফাইত্তো তারা। তহন ঘোড়ার তলে ফরিয়েরে হয়েকগুয়া মরি গিয়ে, দুঁরুদ্দে আব্বাস বিন আকিল। যেমত্তর সাগরর ফারত, ফোরাত নদীর ফারত, ফানি এনে লইয়ে সিল্লু ভরি। ফানি হাইবাল্লাই গালত ঢাকি গিয়ে। ইমানদার অল যে হত বড় ওফাদার। হদে খোদা, আঁই ফানি হাই ফেলিদ্দে না। আঁই তো ফানি হাইবাল্লাই ন আই। আঁই তো ফানি হাবাইবাল্লাই আইস্যিলাম দে। আঁই যাইবার আগে আগে যদি আলী আসগর ইন্তেকাল অই যায়, শহীদ অই যায়, আল্লাহ, আঁই হালি আল্লাহর পেয়ারা মাহবুবর চেহারা কেনে দেখাইয়ুম? দেইক্কোনে, ইমানদার অলত্তে সব সময় আখেরাতর কথা মনত থাকে, থাকে না ন থাকে? বেইমান অলত্তে মনত থাকে না? আইয়ো, শাহজি, এই ফানি ঠাস গরি আতত্তুন ফেলাই দিয়ে। নিজে নিজে। রুহ জ্বলি যক। আলী আসগরর আগে ফানি হাইতাম ন। ফানি ফেলাই দিয়েরে, ফানি গলাত লই মশক আবার ভরি লইলিলু। এবার আস্তে গরি যেত্তে ঘোড়া চালাইয়েরে যারগই। অবস্থা ভয়াবহ দেইক্যে দে, ফানিরে অনর এই বাম হাতত লই ডান হাতের লেগাম ধইজ্জে, বাম হাতর ডোয়া বেড়ায় খুব মাইজ্জে দে, ফানি ফরিবার সমত ডান হাতে লই ফেলাই, হত বড় যুদ্ধ। ডান হাত বেড়ায় যেত্তে খুব মাইজ্জে, আতিয়ান ফরি যাতে গালে হোঁয়ারাই লই ফেলাইয়ে। তারপরে যেত্তে দুঁরের ইমাম হোসাইনর ফাশাফাশি যাই ফুঁইচ্চে গই, ফিড়ির উদ্দি এনুগ্গো খুব মাইজ্জে দে, ইমামে আব্বাসরে দুই টুকরা গরিয়েরে ঘোড়ার ফিড়ির উত্তুন ফেলাই দিয়ে। ফানি ফরি গেল। চোখ ফাঁকাই চাইয়েরে হদ্দে, হোসাইন, ফানি তো আলী আসগর ফইজ্জন্ত আনি ন ফাইল্লাম। ও হোসাইন, অনে আলী আসগররে বুকুত লই, এক্কিনি সাম্মর মিক্কা আইলে ইত্তুন ফানি লইয়েরে হাবাইত ফারিবেন। ও ভাইজান, আঁই চোখ দুনুয়া ফাঁকাই থাইক্কুম, হাইতাম ন। আর আলী আসগরে ফানি হাইলে চোখ দুনুয়া হাডি ফেলাইয়ুম দে। বড় গরি হঅ সুবহানাল্লাহ। টুকরা টুকরা গরি ফেলাইয়ে দে। এডে কি সুন্দর কথা হর, শহীদ অল দে জিন্দা, ইয়ানর দলিল। বড় গরি হঅ সুবহানাল্লাহ। তখন হযরতে হুসাইন রাদিয়াল্লাহু তাআলা ফুতরে এডিলে বুকুত লইয়েরে দুঁর দিয়ে ফানি হাবাইবাল্লাই। এক কমবখত এজিদি, তার নাম অইলদে অনর হারমালা বিন শীশ, হারমালা বিন শীশ। তে এগ্গুয়া তীর নিক্ষেপ গইল্লো দে ইমাম আলী আসগরর উদ্দেশ্য গরি। 6 মাসর দুধর বাচ্চা। এডদি তীর গল অইয়েরে, এডদি তীর বাইর অইয়েরে, ইমাম হুসাইনর ডোয়া মোবারক ফুরি ফেলাইয়ে। মারে মা, এই লেদা ফোয়া, বাফর কুলত উগ্গুয়া টান মাইজ্জে দে, এক টানে ফুত শহীদ অই গেইয়ে। রক্ত ফরের। ইমাম হুসাইনে তলদি আতর খোঁশ বোয়াই দি রক্ত বেগ্গিন লইয়েরে, উঅর মিক্কা চাই চাইয়েরে হদ্দে, আল্লাহ, আঁই তোরে রক্ত ইন সাক্ষী গরির। আল্লাহুম্মা ইন্নী উশহিদুকা আলা হাউলাইল কওম। ও খোদা, এই কওমি জাত অলে আঁর ফুতরর কি নির্যাতন চালাইলো, আঁই রক্ত তোরে সাক্ষী গরির। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ, তুই এডিল্যা ফরীক্ষা হনো নবীত্তুন লইয়ুস না। আল্লাহরে, আদম আলাইহিস সালাম অইতে আঁর নানা জান রসুল ফইজ্জন্ত হনিক্কাত্তুন এই হুসাইনত্তুন লদ্দে ফরীক্ষা লইয়ুস না। আল্লাহ, তুই দেহস দে আরশত থাইয়েরে, আঁর সাম্মে দিয়ে শহীদর লাশ, আঁর ফিছে দিও শহীদর লাশ, আঁর ডানো দিও শহীদর লাশ, আঁর বামো দিও শহীদর লাশ। আল্লাহ, আঁর বুকুর ভুতর 6 মাসর দুধর বাচ্চা আলী আসগরর লাশ। আঁর ফরীক্ষা, হনো নবীয়ে দি নাই, ইয়ান হইতাম হইতে খোদা তোরে আঁত্তুন তুই ফরীক্ষা লদে, আঁই তোর ফরীক্ষার মইধ্যে ফেল গইত্তাম ন। আল্লাহ, আঁই ফাস গইজ্জুম, বড় গরি হ, সুবহানাল্লাহ। আল্লাহ, আঁর এ ফুতর রক্ত তোরে সাক্ষী গরি। আল্লাহ, এ কওমি জাত অলে কেনগরি জুলুম গইল্লো। ইতারার নাম আগে আছিল দে খারেজি, আগে কি আছিল? এসে কারবালার টাইমর নাম অইয়ে দে কওমি। ইয়ার ফরে দে নাম দিয়ে দে ওয়াবি। ইয়ার ফরে আবার নাম দে হেফাজতি। আবার ডইল্যা সোলা হোয়া যার, বদল অইছে। তঅ অনরা ইনর লোভ ছাড়ি ন ফারো। মাঝে মইধ্যে ইনরে বেডা হঅ। ইনত্তুন তোঁয়াই বেডাই ঘরত গলর। আবার ইন তোঁয়ারে ভিতরে এডে ধর। বউত ডইল্যা টসা গরো। কিন্তু ইমাম শেরে বাংলা হুজুর ইনর বিরোধিতা গইজ্জিল। আর বড় হুজুর কেবলা ইনর বিরোধিতা গইজ্জিল জিন্দাবাদ। ঠিক না বেঠিক? আকিদা এইল্যা ফরিষ্কার আছিল দে, ইবা বড় হুজুর অইয়ে দে। মেয়ে জোয়াই ন হায়। আত্মীয় স্বজনর রেশ-রেশা ফইজ্জন্ত তোয়াইয়ে, এডে হনো দুশমনে রসুল ওয়াবি আছে। আঁরা ইন বাঁচি দে, আঁরার এই অবস্থা। বাইচ্চি দে, আকিদার পিওর আছিল দে, আজি ইবা বড় হুজুর অইয়ে, বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া ইমাম হুসাইনে হাঁদি হাঁদি হদ্দে, আল্লাহ, তোর হাছে আঁই হনো বদলা ন তোয়াইর। আঁর ফুতর শহীদর রক্ত তোরে সাক্ষী গরিয়েরে বদলা ন তোয়াইর। আল্লাহ, তোর হাছে বেহেস্ত ন চাইর, তোর হাছে ধন দৌলত ন চাইর, গাড়ি বাড়ি ন চাইর। আল্লাহ, এক্কান জিনিস চাইয়ুম দে তোর হাছে। আঁর আওলাদ অল ইউনরে এই নির্মমভাবে হত্যা গইজ্জে যে, শহীদ গরি দিয়ে দে, এই শাহাদতর ঘটনাবলী অলরে ইমানদার অলে বছরে বছরে হইয়েরে কলিজা তাজা গরিবো দে, ইমান তাজা গরিবো দে, দোনো চকুর ফানি ফেলাইবো দে। আল্লাহ রে, এই উনরে আঁর ফুতর এক ফোঁড়া রক্তর বদৌলতে হাজার হাজার আল্লাহ বেহিসাবে তুই ফার গরি দিবি নে হইদ্দে, বড় গরি হঅ সুবহানাল্লাহ। এই মহব্বত গরইন্যা অলরে হিসাব ছাড়া ফার গরাবি নে হঅ, তোর হাছে ফরিয়াদ গরি দি। তেন আল্লাহর নবী হই গিয়ে, কি হইয়ে? من مات على حب آل بيت, আহলে বাইতর সদস্য অলরে যারা ভালাবাসে, ভালাবাসতে বাসতে মারা গেইয়ে, 50 বছর অইয়ে, 60 বছর অইয়ে, 70 বছর অইয়ে, সারা জিন্দেগি শহীদে কারবালারে ভালাবাইস্যে, এবারা মারা গেইয়ে, কিতাবত হদ্দে, مات شهيدا। হদ্দে ওয়া, ইবা সাধারণ মানুষ হিসাবে মারা ন যায়, ইবা সাধারণ ন, ইবা এক্কান শহীদ, শাহাদতর দরজা লাভ গরিবো। শহীদ অলরে যারা ভালাবাসে, ইবা অবলো শহীদ, বড় গরি হঅ সুবহানাল্লাহ। তইলে সুন্নি নবীর আওলাদরে ভালাবাসে দে। আশা গরি দি তারা মওতর বিছানাত এক্কান এক্কান শাহাদতর দরজা লাভ গরিবো। এক্কান এক্কান কি দরজা লাভ গরিবো? مات شهيدا। তাইলে অ্যাকচুয়ালি অনরারে এক্কান হতা হই, যারা সুন্নি, ইতারা শরীয়তর উসুলর উঅর থাকে এবং গভীর কোরআন হাদিস রিসার্চ গরিয়েরে মাইনষর ইমানরে তাজা রাখে। আর যিন সুন্নি নয়, মুন্নি, ইন তখন কিতাব নাই, কিচ্ছু নাই, দুয়োগো গুরো গুরো বাংলা বই আছে। ইন মাইনষে ডেরি গরে, ডেরি গরে, সইতলে সইতলে, ফইসা দি দিয়েরে ভাইজান ডাকি ডাকি ফরায়, মাইনষর ফোনরে পথভ্রষ্ট গরে। আসলে তারার তো হনো গভীর এলমও নাই, তারার তো হনো কিতাবও নাই, শুধু বিডাইল্যে, শুধু বিডাইল্যে। হয় না? কিন্তু হনো কিতাব আছে না? চাই উগ্গো বুখারী শরীফ, বরাবর আঁরার জামিয়াত ফরাই দিলে বুখারী, অনর ইতারার মাদ্রাসাত আছে নাকি? তো অবস্থা। ওয়াবি অলে বুখারী ফরাইলে হডিল্যা ফরে জানো নি? এনে গুরগুরে গুরগুরে মতন ফরে দে, লো। কিল্লে? যদি তর্জমা ফরায়, তইলে বুখারীর তর্জমা ফরাইলে অটোমেটিকলি হক আর নাহক ফরিচয় গরি ফেলিবো, ঠিক না বেঠিক? এতালে অর্থ ন ফরায়। এনে এবারত ফরাই দে, এবারত। মতন ফরাই দে। ইতারা। আঁরার মুহাদ্দেস অলে তো এই জরুরি হাদিস শরীফর তর্জমা গইত্তো। আঁর এক শফিক উস্তাদ আছিল, এডের ভুতর হার উস্তাদ হইতে ন ফারি, আল্লামা আব্দুল আউয়াল ফুরকান সাব, ফুরকানি সাব। আব্দুল আউয়াল ফুরকানি সাব বুখারীর দোয়াম ফরাইতো, প্রত্যেকটা হাদিসর তর্জমা ফরাইতো। তারা হইতো, হুজুর, অনে নেশাব শেষ গরি ফারিবেন নি, এডিল্যা প্রত্যেক হাদিসর তর্জমা ফরন দে। আঁরা তো এডে বউত হাদিস বুঝি হুজুর, দুয়োগ্গা কঠিন ন বুঝি দেরি। তে অনে যিউন আঁরা ন বুঝি, ইন আনা ফরাইবেন, বেগ্গুন কা ফরজ? হদে ওডা দুই হারনে ফরাই। এক হারন অইয়ে দে, আঁই বেক হাদিসত্তুন বরকত হাসিল গইত্তাম চাই। আরেক্কান অইয়ে দে, আঁই যদিও বা তর্জমা গুরা ফরাই, সমস্ত মুহাদ্দিসর আগে হদে ওডা আরগান শেষ অই যাইবো। হদে কেন হুজুর? হদে হেরে, এই খরগোশি এদ্দে কচ্ছফর কিচ্ছা শুনছস? হুজুর শুনছি। হদে তই কে আগে গেছে, খরগোশ আগে গেছে না কচ্ছপ গেছে? আঁরা হইদি হুজুর কচ্ছপ গিয়ে। কেন? হদে খরগোশে বেশ গরি দুঁরিলে কি ফঁতত ফরিয়েরে ঘুম গিয়ে। হদে ইয়ো, তোরার মুহাদ্দিস বেগ্গুন চালু অইলো, আঁই প্রত্যেকটা হাদিসর তর্জমা গরি, দেবিদি বছর আস্তে আস্তে বুখারী দোয়াম শেষ গরি দিম। বড় গরি হঅ সুবহান আল্লাহ। শফিক উস্তাদ। হনোদিন এক ওয়াক্ত নামাজ কাজা গইত্তো ন দি। জোহরর নামাজর টাইমে টাইমে যাইয়েরে মসজিদত ফইত্তো। বউত বড় বুজুর্গ, বড় বুজুর্গ। ইয়ানে gold medalist pass, স্বর্ণ মেডেল পাস। ইবা আব্দুল আউয়াল ফুরকান হইদ্দে, আর উগ্গা ফুরকানি যাইবি, আঁরা ন ফাই। হ্যাঁ, তারা ফাইয়ে। ইবে জামিয়ার খানাকার সামনে ইবের কবর। হ্যাঁ, ইবে আল্লাহু আকবার। বউত বড় আল্লাহর ওলি। তই ফন্না গুণ আছে তো সুন্নি অলত্তে। এলম কালাম আছে তো সুন্নি অলত্তে। ইউন যে ইউন ইসলাম হই হই দুঁরের, ইন এনে আইনগত ইসলাম খাতুর ফোয়াদি, ইন তার ভুতরে কিছু নাই। সালাতুন ইয়া আইয়ো কি হইতাম চাইলাম, ইমামে হুসাইনে শেহেরবানুরে ডাকি হদ্দে, শেহেরবানু, ইক্কা আইয়ো চাই, এবেলা আঁর ফুতরে বুগুত ল, তোঁয়ারারে আর দুধর লাই জ্বালাইতো ন, তোঁয়ারারে ফানির লাইও জ্বালাইতো ন। বিবি রে, আঁর কইলজার টুরা ফুত ঘুম গেইয়ে, এই ঘুম ভাঙ্গিত কেউ ফাইত্তো ন। ইসরাফিলে ফু দিলে বেগ্গুনর ঘুম ভাঙ্গিবো, কবরত্তুন উডি উডি আইবো, কিন্তু আঁই হইজ্জে, আঁর কইলজার টুরা মাসুমে কারবালা কবরত্তুন উডি আইস্তো ন, যেতক্ষণ সোনার মদিনার রসুল যাইয়েরে আঁর কলিজার টুকরা, আঁর কলিজার টুকরা মাসুমে কারবালার ঘুম ভাঙ্গি দিবো, মাথার উদ্দি আত বলই দিয়েরে, নুরানি নবীর বুকু ভুতর গরিয়েরে, হাশরর মাডত লই আইবো দে, বড় গরি হঅ সুবহানাল্লাহ। আল্লাহু আকবার। মাইয়াফোয়া অলে জার জার গরি হাঁদের দে, খোদা, আঁরার তাম্বু ফুরি দি, হানা নাই, ফিনা নাই, ঘুম নাই। উয়ো লইদুন মইধ্যে বই রই দি। এডে আঁরার এতিক্কিন ফেরেশানি বেক্কিন দূর অই যাগই, যদি আলী আসগর উগ্গা ফেক্কার গরি আঁসি দে। আল্লাহ, আজি আলী আসগরর আঁসি কেনে হারি নিলি গই। আঁরার আলী আসগরর আঁসি কেনগরি হারি নিলি গই। আল্লাহ রে, কেনগরি দিন হাডাইয়ুম কারবালার মাডত। মাইয়াফোয়া অলে জার জার গরি হাঁদের দে। এবার হন যাইবো মাডত? তো সৈয়দনা জয়নুল আবেদিনর ভাই আর উগ্গা আছে, ইবার নাম সৈয়দনা আলী আকবর রাদিয়াল্লাহু তাআলা। তে ইবা হদ্দে, আব্বা, আঁর ভাই আলী আসগরর রক্তর বদলা আঁই লইয়ুম। অনে আঁরে এক্কিনি সাজাই বারাই ঘোড়ার ফিডিত চড়াই দিয়ো। এন হইতে বলে ইমাম আলী আকবররে বেড়াই ধরিয়েরে ইমাম হোসাইন অনেকক্ষণ হাইন্দে, ফুল্লে ফুত, তোঁয়ারে ময়দানত ফাডাই দিলে, ও ফুত, এজিদি অলে কি তোঁয়ারে ফেরত দিবো না? তোঁয়ারে মিটাই দঅন মানি এক্কান নবীর সুরত মিটি যাইবো গই দে। ও ফুত, তোঁয়ারে আঁই সাম্মদি চাই দে, নবী দেক্কি ফান লাগে, ফিছদি চাইলেও নবী দেক্কি ফান লাগে। ও ফুত, তুঁই আঁর নানাজান রসুলরে হাডি ছিঁড়ি দুনিয়াত আইস্যো দে। তুঁই আলী আকবর তো শেকেলে মোস্তফা, তুঁই নবীর এক্কান সৌন্দর্য সুরত। বড় গরি হঅ সুবহানাল্লাহ। এজিদি অলে কি তোঁয়ারে রেহাই গরিবো? তোঁয়ারেও তো ইতারা শহীদ গরি দিবো। এন হইয়েরে আঁজা গরি বেড়াই ধরি, অনেকক্ষণ বাফে ফুতে হাঁদিল। ইয়ার ফরে যেত্তে সুন্দর গরি সাজাই ফারাইয়েরে ঘোড়ার ফিডের উঅর চড়াই দিয়ে, এনে ময়দানত শাঁ শাঁ গরি যাই মাত্তর ইমামে আলী আকবরে ডাক দিয়ে, ও এজিদি অল, এবার আয়, ফজল তো তোরা খাতুনে জান্নাতর বাগানরে ওয়াইরানা বিরানা গরি দিয়স। এবার আয়, হনে যুদ্ধ গরিবি, আঁর ফরিচয় ল। বড় গরি হ সুবহানাল্লাহ। أنا علي بن حسين بن علي، نحن أهل البيت أولى بالنبي. আঁই অইলাম দে আলী আকবর ইবনে হুসাইন, হুসাইন ইবনে আলী, نحن أهل البيت أولى بالنبي. আঁরা আহলে বাইতর সদস্য, আঁরা রসুলুল্লাহ একবারে বেশি হাছে, আর পৃথিবীত নবীর হাছে আঁরাত্তুন আর হনে কেউ নাই। এনগরি উডানামা, উডানামা, এনগরি কি অইয়ে আঁই বুঝি ন ফাইল্লাম। সিধে বই থাকো না। এইসব ঘটনা অন্তর ভাঙি ফানি আইয়ে দে ধরি আইন ন ফারে। আর অনরার অন্তর উদ্দা ন ঘামের, খালি উডো বইসো, উডো বইসো। খালি বাঁশখালী গন্ডামারা এক চকুর ফক। আরে মানুষ, তবরুক ন কুলোয়। হাইন্দে দে, হাইন্দে দে, ফানি ফইজ্জে দে। তবরুক ন কুলোয়। হদে হুজুর, সারা রাইত বই থাইকতাম, অনে যদি ধরি রাইখতেন। সালাতুন ইয়া ইমাম আলী আকবরর শরীর দেখি এজিদি অল বলে ভয় ফাইয়্যে। হদে ফজল লত বউত সৈন্য আইস্যিল। ইবার মতো মোটা সোটা, লাম্বা, চৌড়া, সুন্দর, আর উগ্গা তো ন আইয়্যে। হায়রে, এই আলী আকবর লই যুদ্ধ কেনে গরিবো? তখন আমর বিন সাদের যোগ দে, মানে ফুরস্কার ডিক্লারেশন দে, কুফার গভর্নরে লেখি ফরি দি ফেলাইয়ুম দে। আজিয়া সূর্য অস্ত যাইবার আগে আগে যেবে আলী আকবরর সের মোবারক টুকরা গরিত ফারিবো, বড় গরি হঅ, নাউজুবিল্লাহ। কুফার গভর্নরে দিবো হঅর। তখন ওই তীরান্দাজ, যেবে হযরতে সাইয়েদেনা আলী আসগররে তীর মাইজ্জে, হারমালা বিন শীশ, তার ভাইগুর নাম তারেক বিন শীশ, তারা বাপ ফুত চাইরজন, বেগ্গুন তীরান্দাজ। ইতারা হদে তইলে কুফার গভর্নরি আঁরা ফাইয়ুম দে, কেয়াই ময়দানত ন যাইবো। আলী আকবরর লই মোকাবেলাত যাইয়ুম দে আঁরা চাইরজন। যাই মাত্তর ইমাম আলী আকবরর চারিওদি চারিজন থিয়াইয়েরে ইমাম আলী আকবররে ঘিরি ফেলাইলো। ইমাম আলী আকবরে এনে লাগাম চাইর শক্ত গরি ধরি ডান হাত দিয়েরে হুম মাইজ্জিল দে, চাইর হুবে বলে চারিজনরে জাহান্নামর ফানি খাবাই ফেলাইয়্যে। ফাঁচ তলোয়ার গরো ন ফরে বিলে হদ্দে। আতর মাইজ্জে কি ধরনর প্রেশার আছিল, চাইরজনরে চাইর তলোয়ারে ফেলাই দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। এবার ডানে বামে, ডানে বামে বলইতে বলইতে, কিতাবত লেখেদ্দে, 250-র মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়্যে। হুম গরি যেত্তে মাঠত্তুন ফিছে সইজ্জে, এবার হদে আঁই আব্বাজানর হাছে যাইয়ুম ফানি খাইবার লাই। ঘোড়ারে ফিরাইয়েরে দৌড় দি ইমামে হুসাইনর ফাশে যাই, ঘোড়ার ফিডের উত্তুন নামিয়েরে ফইল্যা কদমর মইধ্যে বসবসাই চুম খাই ফেলাইলো বাফর কদমত। আওলাদে রসুলে হাদিসর উঅর আমল গইত্তো যাইয়েরে কিয়ামত ফইয্যন্ত উম্মতে রসুলত্তে মনত থাইবার লাই ঠোঁট দুনুয়া দিয়েরে বাফর কদমত বসবসাই চুমা খাই ফেলাইয়্যে। বড় গরি হঅ সুবহানাল্লাহ। আঁরা হনোদিন ন ফারি চুমা খাইত। আঁরার তো মা বাফ আছে, অনরার তো মা বাফ আছে। শিরিক গুনার লাই হনোদিন চুম খাইত ন ফারো। এনে ইদি চান্দে আত বাজাই দি ফুঁছি দিয়ো দে। ইদি চান্দে আত্তান বাজাই দি কি দিয়ো দে? ঠেঙ্গত চুম খাইত ন ফারো। অথচ এবার নাম অইলদে কদম বুসি। ঠেঙ্গত চুমা হন। আঁরা শিরিকল্লা বুলি ন ফারি দে, আতে ফুঁছি দিদ্দি। এডে ঠিক ন ফারি দে। চাই রাতিয়া ঘুম যাদ্দে। রাতিয়া ঘুম যাদ্দে রে আজিয়ে। দুর্বল বুড়া মানুষ, আই ন ফারে মাহফিলত। যাইয়েরে আস্তে গরি কেতা বা হম্বল্লান উল্ডই, ঠেং দুনুয়ানত উগ্গা চুম খাইছে তো। অ ফুত, অ ফুত, তুই কি গরদ্দে? আবাজি, নতুন গরি এক্কান হতা জান্নি দি, বয়ানি সাব ওয়াজ গইজ্জে দে, মা বাবার কদমত চুমা হঅন। হনদিন দেখাই ন ফাইল্লাম। আজি অইলে হাই ফেলি দেরি। এন হইতে বাফর চোগর ফানি or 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 ফরের। আল্লাহ, আঁরে এডিল্লা ফরমাবারদার ফুত তুই দিয়স দে না। আল্লাহ, আঁর ফুতরে আসমানি বালা, জমিনি বালা, হাওয়াই বালা, ঠাডার বিজলিত্তুন বাঁচাবি। আল্লাহ, আঁর ফুতরে তুই ধনে দৌলত বাড়াই দিবি, ভিডায় বাড়ি সোনার ঘর সোনার বাড়ি গরি দিবি। অ খোদা, আঁর ফুতর নসলে দিও এডিল্লা নেককার ফুত আনি দিবি। আঁরা যেডিল্লা ইজ্জত গরের ফুতে, আঁর ফুতরে এডিল্লা ইজ্জত গরিবার লাই। যেত্তে বাফে আট্টানি দোয়া গইজ্জে, মাঝখানদি বলে ফর্দা ন থাকে, লামাকানের খোদা ডাইরেক্ট কবুল গরে। ফারিবা নি উগ্গা চুমা হাইত? ফাইত্তা ন। আঁরা আঁরার উস্তাদ অলর কদমত চুমা হাই। বাফর ন ফাই, বাফ গেইয়ে গই ছোড হালে, তেলম কালাম ন আছিল। এতিম অবস্থাত। নাবালক থাকতে বাফও গেইয়ে গই, মাও গেইয়ে গই। এহনো যাইলে কদমত হাই ফেলাই চুম। কবরত। কবরত চুম হঅন। ইজানর ভিতরে এত ফজিলত। কাবায়ে মুআজ্জামার চৌট বারে চুম হঅনর মতো। হনকিয়ে যদি মা বাফর কদমত চুম হাইয়ে দে অয়। ইন আঁরা সুন্নি অল ছাড়া মুন্নি অলে হইবো না? আর এমা এত সুন্দর ইসলাম বয়ান গইত্তে আইয়্যো দে ওডা। খালি ইসলাম। তোরা না ইসলাম? যাগ্গই ন গরিস, ধুকাবাজি গরর দে। ইসলামর নাম দিয়েরে মাইনষরে ধুকাবাজি ন গরিস। ইসলাম গরর দে। সালাতুন ইয়া আইয়ুন কি হইতাম চাইলাম, ইমামে আলী আকবরে হদ্দে, আব্বারে, ফানি দও, ফানি দও, আঁরে ফানি ঠেকাইয়্যে। অ ফুত, ফানি ফানি গরি তো বেগ্গুন শহীদ অই গেল। তোঁয়ারে হত্তুন ফানি দিয়ুম, আঁর হাছে তো ফানি নাই। ফুত রে ফুত, তোঁয়ার সিনা ইয়ান ফানির লাই জ্বলদ্দে আঁই জানি। আঁর হাছে এক্কান তবরুক আছে, হাইবা নি হঅ? আব্বা হাইয়ুম। হদ্দে ফুত, আঁর নবীয়ে আঁর ঠেঙ্গর তালু অইতে মাথা ফইয্যন্ত আপাদে মস্তক চুমা হাইতো দে নবীয়ে, আগাগোড়া চুমা হাইতো দে ফুত। আর মাঝে মইধ্যে আঁর ঠোঁট চুঁই চুঁই হাইতো, মাঝে মইধ্যে আঁর জিব্বা টানি নেলাইয়েরে, আঁর নুরুন নবীর গালর ভিতর দিয়েরে চুষি চুষি হাইতো। অ ফুত, জিব্বা যেবা রসুলর নুরানি গালর ভিতরে গলইয়ে, এবা কি তবরুক ন অয় না? অ ফুত, এবা তোল্লাই তবরুক, এক্কেনি গরি চুঁই চা, হইলজা ঠান্ডা অইবো। গুরা ফোয়ার ডইল্যা গইজ্জে, উদ্দিত্তুন ইমাম হোসাইনে বলে ফুতরে জিব্বা ইবা দিয়ে। বাস, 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 চুঁদ্দে, লেদা ফোয়ায় মার দুধ ফাইলে যেডিল্যা চুঁয়, এডিল্যা চুঁই ফেলাদ্দে, চুষতে চুষতে অনেকক্ষণ বাদে হদ্দে, আব্বারে, আষ্টোয়ানা হইলজা ঠান্ডা অইয়্যে, আর আষ্টোয়ানা ঠান্ডা গইজ্জুম দে নুরুন নবীর আতর ফানি হাইয়েরে। হ্যাঁ, বাফে ফুতে এদ্দুর ফইয্যন্ত আদর মহব্বত গরি আবার ময়দানত গিয়ে। এতুক্কুন হাঁট্টে দে এজিদি সৈন্য। কেউ বলে সাম্মুদি উগ্গা তীর লাগাই ন ফারে। এত বড় মুজাহিদ মিল্লত। ফিছদি লাইগ্যে। শেষ পর্যন্ত তীর মাইত্তে মাইত্তে এজিদি অলে 91 তীর মাইজ্জেল বলে ফিডিদি। সিনাত জালি জালি অই গিয়ে, আর বরদাস্ত ন অদ্দে, আস্তে গরি ঘোড়ারে ফিরাইয়েরে ডাক দিয়ে দে, "أدركني يا أبت الحسين"। হইলজার টুরা বাফর ডাকে যাতে ন যাতে, ফিছত্তুন ঠাস গরি হোম মারি দিয়ে দে, মারে মা বাফর সামনে সর মোবারক আলিদা অই গিয়ে, إنا لله وإنا إليه راجعون। ইমাম হুসাইন গুজরি হাঁদি উইট্টে, দুনো চোগর ফানি or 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 ফরদ্দে। আইজ ফইয্যন্ত ইমানর উঅর অটল। এহনো ফইয্যন্ত ইমানর উঅর অটল। আহা, শেষ প্রান্তে ইমামে হোসাইন ফুতর সর মোবারক এক ডদি রাখিল, ধড় মোবারক আরেক ডদি রাখিল। এবার হন যাইবো? ইমাম জয়নাল আবেদিনে আছে দে মাত্র জয়নাল আবেদিন। ইবা হদ্দে, আব্বারে, আঁর ভাই অল বেগ্গুন গেলগই। কিছুক্ষণ বাদে অনে শহীদ অই যাইবেন। আঁরে হার হাছে রাখি যাইবেন দে? আব্বা, আঁরে এক্কিনি শহীদ অইবাল্লাই সুযোগ গরি দঅ না। আঁরে এক্কানা ফোশাক ফিন্দাই দঅ, বড় গরি হঅ সুবহানাল্লাহ। ডাকে হদ্দে, ফুত, আঁরা বেগ্গুন শহীদ অইলেও তোঁয়ারে আঁই শহীদ অইবাল্লাই দিতাম ন। অ ফুত, তুঁই যদি শহীদ অই যগই দে, আঁইও শহীদ অই গেলে, কেয়ামত বরল্লাই তো নবীর বংশ আর থাইকতো ন, নবীর সিলসিলা আর থাইকতো ন। অ ফুত, তুঁই জয়নুল আবেদিনের মাধ্যমে কেয়ামত পর্যন্ত আওলাদে রসুলর সিলসিলা জারি থাইবো। আঁই তোঁয়ারে দোয়া গইজ্জুম দে, মা বইনর বুকর ভুতর গরি অইলেও মদিনা শরীফ ফোঁছিবাল্লাই। যদি ফোঁছিত ফাইজ্জো দে অয়, অ ফুত, তুঁই উজু কালাম বানাইয়েরে, নানা জানর রওজা শরীফর ভিতরে গলইয়েরে, গিলাফ শরীফর ভিতরে কদমত চুমা খাইয়েরে, কারবালার মাঠত যিন দেইক্কো চোগে, হার ফরে হন শহীদ অইয়্যে, কিভাবে নির্মমভাবে শহীদ গইজ্জে। অ ফুত, বেগ্গিন তুঁই আঁর নানা জানরে ফাট ফাট গরি খুলি খুলি হই দিয়ো, বড় গরি হও সুবহানাল্লাহ। এবার আইয়ো, তুঁই আঁর সিনার লয় বাজো, আঁই তোঁয়ারে সিনায় সিনায় বাজাইয়েরে তরিকতর সবক দিয়ুম অ ফুত, এবং আঁই তোঁয়ারে মক্কা মদিনার গভর্নরর খেলাফত দিয়ুম। এন হইয়েরে সিনার লয় বাজাই ফুতরে ফয়েজেয়াফতা গরি দিয়ে দে, তরিকতর সবক দিয়ে দে। আজিয়া কাদেরিয়া তরিকার ভাই অলে, গাউসিয়া কমিটির ভাই অলে, গাউসিয়া খতমর ফরদে, এডে সাজারা শরীফ ফরদে, 12বি শরীফর সাজারা ফরদে, 11বি শরীফর সাজারা ফরদে, ওই সাজারা ফইত্তে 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 হযরত ইমাম জাফর সাদেক পর্যন্ত গেইয়্যে। ইমাম জাফর সাদেকর বাপ ইমামে বাকের, ইমাম বাকেরর বাপ ইমাম জয়নুল আবেদিন, ইমাম জয়নুল আবেদিনর বাপ ইমামে হুসাইন, ইমাম হুসাইনর বাপ মাওলা আলী শেরে খোদা। এদ্দুর পর্যন্ত যাইয়েরে ফোঁইছ্যে দে আঁর তরিকতর সাজারা। তরিকতর সাজারা সহ। এডে বেগ্গুন জমানার গাউস অল, কুতুব অল, বেশিরভাগ আওলাদে রসুল অল। এতাল্লাই আঁরাত্তে সাজারা ফত্তে মনত ভয় ন লাগে। আর বউত কে সাজারা লুকাই রাখে, খালি ফিরির তারিফ গরে দে। এই বেগ্গুন আইয়ো, আঁর ফিরে আন্দাইয়েরে ফুঁ দে, বাজাইয়েরে ফুঁ দে, আন্দাইয়েরে চোখ দে, হয় না ন হয়? ওডা হারগই যারগই হতদিন গরিবি? এজিদির মতো যারগই কি পৃথিবীত আছিল না? ইতারেও হাইত গরি ফেলাইয়্যে আঁর খোদায়। যারগইর সীমা নাই। আঁরা এডিল্লা বেডাই ন গরি। আঁরা বাড়ি ঘর যাইয়েরে গরু মইষ তোয়াই। গাউসিয়া কমিটিরে হই দি দি, তোঁয়ারা অক্কল আইস্যো, তোঁয়ারা অক্কল আইস্যো। এডেও জামিয়ার মাঠত ন আডের। আর যদি হুজুরে গরু তোয়াইতো, চট্টগ্রামর শহরত্তু তো গাউসিয়া কমিটির গরু লই ন আইতো। আইনে? হনো গরু ন তোয়ায়। এনে আঁরা দুয়ো অক্কল অইছে দি। এডেও বাঁচি যাইবো। কিন্তু উগ্গুয়া ন বাঁচায়। 4 দিন ধরি অইলে বেগ্গুন জহরাই দিয়ে। এডে ন বাঁচায়। আঁই শরম ফাই তো। জাহাঙ্গীর ভাইরে কই দি, ইন বেগ্গুন জহরাইবো না, হদে। হদে বুক অনে এই তরিকতর একজন ভাই অইয়েরে, অনে হইন ন ফারন দুয়ো কথা আছে দে। আরে ভাই, আঁই কি আইনি? আঁই কি এডে গরু কিনতে পারছি না? বেগ্গুন জহরাই দিবো, দুয়ো কথা আইলে, ওই 4 দিন দিন জহরাই দিবো। এডে গরু বেশি, মোটা অঙ্কে ডাক দিয়েরে গরু বেশি, বিল্ডিং ন বাঁধে এডে। সালাতুন ইয়া। ইন কাতে কাতে গত ফইর বুঝে আর আয়ক কথা হতে কি আর কি রায় হইনে। আইয়ো কি হইতাম স্যার? ইমামে জয়নুল আবেদিনরে বুকুর লয় বাজাই আদর নানাই গরি খেলাফত দি, এবেলা ফুত তোঁয়ারে আল্লাহরে হাওলা গইল্লাম। ডাক দিয়ে, অ বইন জয়নব, এবার আঁত্তে যাইবার টাইম অইয়্যে ময়দানত, আঁত্তে যাইবার টাইম অইয়্যে, অ বইন, আঁরে হনে সাজাই ফারাই দিবো দে? ফজল্লত উগ্গুয়া উগ্গুয়া গেইয়্যে দে, বেগ্গুনরে আঁই সাজাই ফারাই দিলাম। এন হইয়্যর বইনে ভাইয়রে বেড়াই দিয়ে হাঁদর দে। অ ভাইজান, যেই মা ফাতেমার বাড়ত্তুন অনে দুধ খাইলেন, মা ইবার বাড়ত্তুন আঁইও দুধ খাইলাম। দুনোজনে খাতুনে জান্নাত মা ফাতেমার বাড় ছুঁইলাম দে। অনে আঁর এডিল্লা আদরর ভাই, আঁর ভাইরে সাজাই দিবাল্লাই হনো ব্যক্তি লাইগতো ন, আঁই জয়নবে দিয়ুম দে। আঁই জয়নবে সাজাই দিয়ুম দে। গাট্টি উগ্গুয়া আইন্যে দে, মক্কা শরীফত্তুন আস্তে উগ্গুয়া গাট্টি আইন্যে। এবার ইমাম হুসাইনর গাট্টি ইবা খুলিল। ফইল্যা আদিমত্তুন উগ্গা পাগড়ি শরীফ ফাইয়্যে। কি সুন্দর পাগড়ি! আবাইজান, ইবা হার? হদ্দে বইন, ইবা আঁর নুরুন নবীর পাগড়ি শরীফ। ইবা আস্তে গরি মাথাত ফরাই দিয়ে, পাগড়ি শরীফ রসুলে পাকর। এনে যেত্তে আত দিয়ে, আবার ফাইয়্যে দে এক্কান বেল্ট। কি ফাইয়্যে দে? বেল্ট। বেল্ট ইয়ান কোঁরর মাইধ্যে বাঁধি দিয়ে, আবাইজান, ইয়ান হার বেল্ট? হদ্দে ইয়ান ইমাম হাসানর বেল্ট। ইয়ান বাঁধি দিল। এবার আবার যেত্তে আত দিয়ে এক্কান তলোয়ার ফাইয়্যে দে, বড় তলোয়ার। আবাইজান, ইয়ান হার তলোয়ার? হদ্দে ইয়ান আঁর হইলজার টুরা বাপ মওলা আলী শেরে খোদার তলোয়ার। ও বইন, এই তলোয়ার দিয়া আঁর বাফে যুদ্ধ গইজ্জিল দে, খাইবরর যুদ্ধ। কচু কাডনি, কচু কাডনি কাডি ফেলাইয়িল দে কাফের অলরে। লামকানর খোদা আঁর বাফর তারিফ তো গইজ্জে গইজ্জে, আঁর বাফর তলোয়ারর তারিফ গইজ্জে। বড় গরি হঅ, সুবহানাল্লাহ। شاہ مردہ شیر جدہ، قوت پروردگار، لا فتیٰ الا علی، سیف الا ذوالفقار۔ صلاۃ یا আয় হায়, হদ্দে ভাই, ইয়ান এরে জুলফিকার তলোয়ার। ইয়ান আস্তে গরি ইমাম হুসাইনর আতত দি দিয়ে, এক কি সুন্দর দুলহা সাজাই ফেলাইয়্যে। আল্লাহু আকবার। বাদশাহী পোশাক, এডে ফইয্যন্ত শেরওয়ানি, বাদশাহী পোশাক লই দুলহা সাজি এলা মাইয়াফুয়া অলর হাছে গিয়ে। বিবি শেহেরবানু, আউয়াল আখেরে আঁরে মাফ গরি দিয়ো, ক্ষমা গরি দিয়ো। আঁই তোঁয়ারারে ক্ষমা গরি দিলাম। আঁর ইয়ান যঅন্নান শেষ যাওয়া। তোঁয়ারার লই আঁর আর দেখা সাক্ষাৎ অইতো ন। আরে মাইয়াফুয়া অল কাঁদের দে, জার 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 গরি কাঁদের দে। কদমর মইধ্যে চুমা হার বিবি অলে। অনে আঁরারে ফেলাই যাইতে গেলে কুন্দিনা। এন হইয়েরে অনেকক্ষণ বিদায় লইলু। মাইয়াফুয়া অল বেয়াগ্গুনত্তুন বিদায় লইয়েরে আস্তে গরি, ইমাম হুসাইনর কি আদর্শ দেইক্কোনি, বেয়াগ্গুনত্তুন বিদায় লই, মাফ লই, উডি গেইয়্যে জুলজুল ঘোড়ার ফিডির উঅর, বড় গরি হঅ সুবহানাল্লাহ। জুলজুল ঘোড়ার ফিডির উঅর চড়নর ফরে পজিশনত বইয়েরে ডাক দি হদ্দে, বইন জয়নব, আঁই তোঁয়ারারে কিছু অসিয়ত গইজ্জুম, ইন ফালন গরিবে। এক্কান অসিয়ত অইয়্যে দে, বড় বড়, বড় বড় মুসিবতর ফাআর আইবো, মুসিবতর ফাআরর ভিতর দিয়ো ধৈর্য ধারণ গরিবে। কি গরিবে? ধৈর্য ধারণ গরিবে মুসিবতর টাইমত। আরেক্কান অইয়্যে দে, মুসিবতর টাইমত হষ্ট গরি মাথার হঅরগান রাখিবা, মাথার হঅর ফেলাই ন দিয়ো। যদি তোঁয়ারা আজিয়া মাথার হঅর ফেলাই দঅ, কিয়ামত ফইয্যন্ত আঁর নানাজানর উম্মতর মাইয়াফুয়া অলে মাথার হঅর ফেলাই দঅন্নান তোঁয়ারার সুন্নত বুলি হইবো। খবরদার, মাথার হঅর ন ফেলাইবা। 3 নম্বর অইয়্যে দে বইন, আঁর সকিনারে আঁই বড় বেশি মহব্বত গরি, আঁর ডুঁয়া বুতুর লইয়েরে ঘুম নিয়াই, আদর গরি রে। আহা, শরীয়তর কি পাবন্দি দেহন নি? কিতাবত লেখের দে, হনো কিয়ত্তু যদি উগ্গা মাইয়াফুয়া অইয়্যে দে অয়, ইয়ানর শুকরিয়া ডেক ফেলাইলি, আলহামদুলিল্লাহ হইলি, 70 বার খানায়ে কাবারে তোয়াফ গইল্লে যে সওয়াব, উগ্গা মাইয়াফুয়া অইয়্যে দে ইয়ানর শুকরিয়া আদায় গইল্লে সওয়াব। আজকাল এডিলে শো গরের দে না মুখ কালা গরের দে? মরদফুয়া অইলে গোডা দুনিয়া মিষ্টি বিতরণ গরে, মাইয়াফুয়া অইলে ন গরে। পেরেশান, কিয়রে ডাক দি ন হয়। ইতাল্লাই জাহান্নামর গারা আইস্যে দে ইবা। কমবখত। বেহেস্ত আইস্যে দে তোল্লাই বেহেস্ত। উগ্গা মাইয়াফুয়া আইস্যে দে তোল্লাই এক্কান বেহেস্ত আইস্যে। 10 মরদফুয়া অইলে বেহেস্ত ফাইবো দে এইল্লা কিতাবত নাই। কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। আঁরার মেহমান অল আইয়্যে দে না? এক্কান নারা হঅ না, বড় গরি নারা হঅ। নারায়ে তাকবীর, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শুহাদায়ে কারবালা, হযরত আল্লামা জনাব মাওলানা জয়নুল আব্দুল কাদির সাহেব। সাহেব, হযরত আল্লামা আলহাজ মাওলানা গাজী মিল্লাত আবুল কালাম বাহিনী সাহেব, মসজিদ কমিটি বাংলাদেশ। বইন, ও বইন। ও বেগ্গুন বইয়ো। এক্কা দরুদ শরীফ ফরো, সালাতুন ইয়া। বইয়ো। বেগ্গুন সুন্দর গরি বইয়ো। আঁই খুব দ্রুত, মানে খুব দ্রুত সময়র মধ্যে শেষ গইজ্জুম। অনরা বইয়ুন। সালাতুন ইয়া। হ্যাঁ, ইমামে সৈয়দনা জয়নুল আবেদিনরে বিদায় দি ইমাম হোসাইন যুদ্ধল্লাই তৈয়ারি লই ফেলি, যুদ্ধল্লাই তৈয়ারি লই ফেলি, বড় গরি হঅ সুবহানাল্লাহ। চাই যে ঘোড়ারে হদ্দে, অ ঘোড়া, তুই এবেলা সামনের মিক্কে চল। আল্লাহু আকবার। ঘোড়া সামনের মিক্কে ন যার। ঠোঁট বলে জবিনর লয় বাজাম বাজাম অইয়্যে, দুনো চোগর ফানি or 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 ফরের। অ ঘোড়া, তুই ন যর কা? অইন্য সমত আঁর হতা উনস, আজে ন উনর কা? ন উনদ্দে। ফিছদি বলে সৈয়দা সকিনা, ঘোড়ার দুনুয়ান ঠেং চাই বেড়াই ধরিয়েরে হাঁদি হাঁদি হদ্দে, অ ঘোড়া, তোরে ময়দানত ন যাইবাল্লাই হইদ্দে। ঘোড়া রে ঘোড়া, ফজল জিন্দি কে একজন একজন ফেরত ন আইয়্যে। আঁর হইলজার টুরা বাপ হোসাইন গেলে ফেরত আইবো না? তুই কিল্লাই আঁর বাফরে লই যদ্দে, আঁরারে এতিম বানাইবাল্লাই? অ ঘোড়া, তোরে মানা গরিদ্দে, ন যাইবাল্লাই। বড় গরি হঅ সুবহানাল্লাহ। সৈয়দা সকিনারে ইজ্জত দিতো যাইয়েরে চাইর ঠেঙ্গা ঘোড়া মুনিবর হতা ন মানের। মুনিব অইয়্যে দে ইমামে হোসাইন। মুনিবর হতা ন মানের। যেহেতু ঘোড়াত্তু আকল আছে দে, ফোয়ার আতত কেলা দিলে বুড়ার মন ফায়। সৈয়দা সকিনার ইজ্জত গইল্লে, ইয়ান ইমাম হোসাইন খুশি অইবো দে, নাখুশ অইবো দে ন? বড় গরি হঅ সুবহানাল্লাহ। তাইলে হঅ, এই চাইর ঠেঙ্গা ঘোড়াত্তু আকল আছে না নাই? চাইর ঠেঙ্গা ঘোড়াত্তু আকল আছে না নাই? আছে। আঁরাত্তু কা আকল ইয়ান নাই? ঘোড়ায় যদি মুনিবর ইজ্জত গরিত ফারে, মুনিবর আওলাদর ইজ্জত গরিত ফারে, আঁরা কা আজিয়া ইমাম হোসাইনর ব্যাপারে হইদ্দে, ইমাম হোসাইন ক্ষমতার দ্বন্দ্বে ময়দানে কারবালাত গেইয়্যে দে। ক্ষমতার দ্বন্দ্বে গেইয়্যে দে না? না। ক্ষমতার দ্বন্দ্বে যদি যাইতো, এজিদে 22,000 সৈন্য দিলে, ইমাম হোসাইনে 40,000 দিতে ফাইত্তো না? তো এডে লেদা ফোয়া কিল্লাই নি? দুধর বাচ্চা, মাইয়াফোয়া কিল্লাই নি? ইয়ানে প্রমাণ গরেদ্দে, তোরা মেহমান হিসাবে দাওয়াত দিয়স দে, 1500 চিঠি লেখিয়েরে, তোরার এডে মেহমান গেইয়্যে দে, যুদ্ধর প্রস্তুতি লইয়েরে ন যায়। বড় গরি হঅ সুবহান। আজিয়া এই আওলাদ অলর শাহাদত বড় নির্মম। ইন হনো 1 ঘন্টা 2 ঘন্টা ন। ইন এহনত্তুন হইতে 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 আঁরা যদি ফজর ফইজ্জন্ত হই, কারবালার ঘটনা ফুরাইবো না? গেইয়্যে ময়দানত, যাই মাত্র ডাক দিয়ে এজিদি অল হন আবি আই। দেহা গেইয়্যে দে বেগ্গুন ফিছে যার গই। হায়রে, যে হোসাইনর ডর আঁরার অন্তরত আছিল, এই হোসাইন তো চলি আইস্যে, ইবার লয় যুদ্ধ গরিবো দে হনে? তহন এজিদর দালাল অলে ফুরস্কার ডিক্লারেশন গরের, ইমাম হোসাইনরে যদি কেউ শহীদ গরিত ফাইজ্যে দে অয়, তইলে ইবারে কুফার গভর্নররে লেখি ফরি দি ফেলাইয়ুম দে, সূর্য অস্ত যাইবার আগে আগে। সূর্য অস্ত যাইবার আগে আগে কুফার গভর্নররে লেখি ফরি দি ফেলাইয়ুম। এন হইতে এজিদি সৈন্য অল বলে সামনে আইস্যে, আইয়েরে ফইল্যা প্রস্তাব দেদে, হোসাইন, এহনো সময় আছে, তুঁই মানি লও, এজিদর আতত বাইয়াত গ্রহণ গরো, তুঁই মানি লও, তোঁয়ারে কুফার গভর্নররে লেখি ফরি দি ফেলাইয়ুম। ইমাম হোসাইনে হদ্দে, জান দিত ফাইজ্জুম দে, ইমান দিত ফাইত্তাম ন। কি দিত ফাইজ্জুম দে? ইমান। তইলে আজিয়া কি হইয়্যে দে হোসাইনে? হদ্দে যেবার আতত আঁরে বাইয়াত গ্রহণ গইত্তো হঅ, ইবা তো ফাসেক, ইবা তো অনর মদ হায়, মদর লাইসেন্স বিক্রি গরে, আফন ভাই বইনর ভিতর বিয়া জায়েজ দে, ইবা তো শরীয়তর বরখেলাফ চলে। এডিল্যা উগ্গা গান্ডু, ইবার আতর মাইজ্যে যদি আঁই হোসাইনি বাইত অই, কিয়ামত ফইয্যন্ত বড় বড় গুন্ডা অলর আতত, বড় বড় আলেম অলত্তে বাইত অন ফরিবো। ইয়ান হার সুন্নত? ইয়ান ইমাম হোসাইনর সুন্নত বুলি হইবো। তইলে হযরতে হোসাইনে জান দিবাল্লাই প্রস্তুত আছিল, ইমান দিবাল্লাই প্রস্তুত আছিল। আজিয়া এডিল্যা গান্ডুরে, যেবা গান্ডু, এডিল্যা গান্ডুর তারিফ গরেদ্দে এক মুলুই, ইবা বলে সর্বদার ফজইল্যা। এজিদ তাহাজ্জুদ গুজার ছিলেন, এজিদ 100 রাকাত নামাজ পড়তেন, এজিদ হাফেজে হাদিস ছিলেন, এজিদ হাফেজে কোরআন ছিলেন, এজিদের আমিরুল মুমিনিন ছিলেন, তিনি রহমতুল্লাহ আলাইহি ছিলেন। তার কোনো গুণের অভাব নাই, তার কোনো গুণের অভাব নাই। এতদিন পর্যন্ত ওয়াহাবি অলর ফেডর ভুতর হতা যিয়ান লুকাই আছিল, ইয়ান এহন জাহের অই গেইয়ে। এতাল্লাই উগ্গা হতা আছে দে আরবি কায়দা, আয-জাহিরু উনওয়ানুল বাতিন। হদে কলবর ভুতর যিয়ান আছে, ইয়ান একদিন একদিন গালদি বাইর অই যাইবো গই। ইয়াইয়ুরে দেশে দেশে দুঁরের, খালি বাঁশখালী গেলাম দে, দেইলাম দে একবার ইতার নামে বউত ব্যানার ছাপাই ফেলি। মারি এ মাঠে বাঁশখালী যাইয়েরে ভোট পাইবো দে ফজইল্যে। এসব নাফরমান, ছানি এজিদ, এগুনরে সালাম দেওয়ান হারাম, এগুনরে সমর্থন তো দূরর হতা, সালাম দেওয়ান হারাম অইবো, ঠিক না বেঠিক? ইনরে খেয়াল রাখবেন। হ্যাঁ। এজিদের ফক্ষে যেতুগুন ওয়াহাবি আছে, বেগ্গুনে এজিদের ফক্ষে হয়, হোসাইনর ফক্ষে ন হয়। মাঝে মধ্যে ছাড়ি ন পাইলে হদ্দে, এই সমস্ত ঘটনায় এজিদ সরাসরি জড়িত ছিল না, এজিদ সরাসরি জড়িত ছিল না। নাফরমান। ইমাম হোসাইন যুদ্ধ শুরু গরি দিয়ে, যুদ্ধ গইত্তে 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 বরাবর 300-র মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাইয়ে। তারিখদাঁ যারা ঐতিহাসিক, ইতারা বউত ইতিহাস লুকাইয়ে এজিদের পক্ষর নাই। কিল্লা জানো? শাপলা চত্বরর মইধ্যে যেদুন মইজ্যে, এদুন মইজ্যে বুলি ওয়াহাবি অলর শিয়ার ন যায়। দেইয়ে না? খাসারার টাল উডর দাঁড়ে দেখে দে হল্লা ছাড়া আর কিচ্ছু নাই। হ্যাঁ, ইন মরিলে হনো আফসোসর কিছু নাই তো। হ্যাঁ, ইন মরিলে আফসোসর কি আছে? খাতি মাইনষে কুত্তি যেট্টা অয় এট্টা কি বাঁচে না? তো কেন কও? ইন মরিলেও হনো আফসোসর কিছু নাই। কারবালার মাহফিলত্তুন আকিদা শিক্ষা লইবেন। ফিল-আখের বউত লাম্বা ঘটনা। ইমাম হুসাইন 4000 সৈন্যর মাঝদি যাই যেত্তে ফানি খাইতো গেইয়ে, ফানি এডিল্যা গালত ঢাকাই নি। আনানোর ফরে ইতারা হদ্দে, আরে, এহন তো হুসাইনে ফানি খাই ফেলাইবো। তই হদ্দে, হুসাইন, অনে ফানি খাইতা লাইগ্গো দে, অনর মা বইনরে তো এজিদি অলে বেইজ্জত গরের। অবুক বেইজ্জত গরের হই দে দুরুত ফানি আতত্তুন ফরি গেইয়ে, দিয়্যে দুঁর, এক্কো দুঁর যাইয়েরে, যেত্তে তারার হাছে গেইয়ে, মা বইন অল এহনো আমানত আছে। ইমাম হুসাইন তহন বুঝিত ফাইল্লো দে, এই কমবখত অলে ছলে বলে কৌশলে আঁরে ফানি খাইতো ন দে দে। কৌশলে আঁরে ফানি খাইতো ন দে দে। ইন বুঝিত ফাইজ্যে ইমাম হুসাইনে। আবার ময়দানত আইয়েরে যুদ্ধ গইত্তে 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 শরীর যেত্তে জ্বালি জ্বালি অই গেইয়ে গই, এক ঢোদি জুমার টাইম আজান ফরের, আরেক ঢোদি বলে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু তীরর আঘাত সহ্য গরি ন ফারিয়েরে ঘোড়ার ফিডের উত্তুন ঠাস গরি ফরি গিয়ে। ইন্না লিল্লাহি। ফরি গিয়ে। ফরি গিয়ে। আহা, ঘোড়ায় বলে আপাদমস্তক চুমা খাইয়ে। চুমা খায়, আর মুনিবরে ফিডিত তুলি ন ফারের দে, এ খবর হইবাল্লাই মাইয়াফুয়া অলর হাছে গিয়ে। মাইয়াফুয়া অলে ঘোড়ারে আঁজা গরি বেড়াই ধরি অনেকক্ষণ কান্নাকাটি গইজ্যে। শেষ পর্যন্ত ঘোড়াত্তুন আইয়েরে, এজিদির টালর ভুতর গলই, জুত্তাঙ্গে লাইত্তে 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 30 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাইয়েরে, ঘোড়া বলে ইমাম হুসাইনর কদমত যাইয়েরে, চুমা খাইয়েরে শহীদ অই গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তই জাহান্নামি অত্তু জন্নতি ফরক গরের ইমাম হোসাইনে। হুজুরর চোখ বলে মারি মারি আইয়ের, বল ফরি গিয়ে, আতিক্কে চোখ মেলিয়েরে হদে, 22,000 সৈন্য, তোরা কি বেগ্গুন জাহান্নামি না? যদি জন্নতি একজনও থাকস, এই মুহূর্তে আঁরে এক্কেনা সাহায্য গর, বড় গরি হঅ সুবহানাল্লাহ। এন টাইমত একজন দুঁরি আই গিয়ে, ইবার নাম বলে সৈয়দনা হুর বিন এজিদ। ইবা হুজুরর কদমত চুমা খাই, দ্বিতীয়বার কলমা ফড়ি, হদে হুজুর, আঁই এজিদি সৈন্য আছিলাম, ইমাম হোসাইনে জন্নত বিক্রি গরের দে, আঁই দেক্কি দে হুজুর, আঁই জন্নত খরিদ গরিবাল্লা আইস্যি দে, বড় গরি হঅ সুবহানাল্লাহ। ইমাম হোসাইনরে সাহায্য গইল্লে যদি জন্নত বিক্রি গরিত ফারে, ইমাম হোসাইনরে ভালাবাসিলে জন্নত ন ফায়? আর ফায় না? অনরা হঅ, ইমাম হোসাইনরে ভালাবাসিলে জন্নত ফায় না? তাইলে আঁরাত্তে জন্নতর দরকার আছে, আছে, দুনিয়ারও দরকার আছে না নাই? কেউ যদি মান্নত গরি হই দে, খোদা, আল্লাহ, আঁই আজি 20 বছর অইয়ে শাদি গইজ্জি, দুইগ্গো ফুজ্জি নাই। আল্লাহ রে, ইমাম আলী আসগর 6 মাসর দুধর বাচ্চারে বুকর ভুতরত্তুন এজিদি অলে হারি নিয়ে গই। ইবারে লইয়েরে মা বায় আর খেলাধুলা হাইন ন ফারে। আল্লাহ, ইমাম আলী আসগরর উসিলায় আঁর ঘরত উগ্গা নেককার পরহেজগার সন্তান দে। আল্লাহ, আঁই এই নুরানি মাহফিল প্রত্যেক বছর চলে দে, শরীয়ত সম্মত মাহফিল, বড় বড় আলেম অল আনিয়েরে এই মাহফিলত আঁই উগ্গা গরু দিয়ুম। আল্লাহ তুই আঁরে, আল্লাহ আঁরে উগ্গা নেককার ফুত দে, বড় গরি হঅ সুবহানাল্লাহ। এডিল্লা আঁই বউত কিয়ারে আল্লাহত্তুন খুজি খুজি লই দিয়ে দি, গরু দি দিয়েরে, কারবালার উসিলা দি লই দিয়ে দে, এডিল্লা বউত ফোয়ার নাম, কেয়া লেইক্কে দে আলী আসগর, কেয়া লেইক্কে দে আলী আকবর, কেয়া লেইক্কে দে হোসাইন, কেয়া লেইক্কে দে হাসান, আল্লাহত্তুন ফাইয়ে দে ফোয়ার ডইল্লা ফোয়াইয়ুন, বড় গরি হঅ সুবহানাল্লাহ। কেয়াত্তে এক্কান জটিল বেরাম আছে, ক্যান্সার। বাংলাদেশত চিকিৎসা নাই। বিদেশত যাইলে লক্ষ লক্ষ টিঁয়া লাগের। ডাক্তর অলর ডাক্তরি যিয়ত ফেইল, আঁরো ইমাম হোসাইনর ডাক্তরি ইয়ত্তুন শুরু। কেয়া যদি আল্লাহ, কারবালার মাহফিলত আঁই উগ্গা গরু দিম। আল্লাহ তুই আঁরে কঠিন বেরামত্তুন শেফা দিস, জটিল কঠিন বেরামত্তুন শেফা দিস। আল্লাহ চাইলে ফারে না ন ফারে? এডিল্লা যাত্তে যিয়ান মান্নত আছে, এদুক্কুন ভাই অলর ভিতরে হনো উগ্গা ব্যক্তি এক্কানে যদি আত টানো, আগামী বছর এই নুরানি মাহফিল, একত শোহাদায়ে কারবালা, দ্বিতীয়ত পীর মুর্শিদ, 40তম আওলাদ রসুল, হুজুর আল্লামা সৈয়দ মোহাম্মদ তৈয়ব শাহর উরস, উগ্গা ভাই হনো আত্তান দেখাইবা নি এনে? এনে উগ্গা ভাই এক্কান আত দেখাইবা নি? হ্যাঁ? গরু দিবো দে, উগ্গা গরু লাই, উগ্গা গরু সাইড দি, আগামী বছর। মারহাবা! থিয়া না কেন, থিয়া না, থিয়া, থিয়া। কি নাম, কি নাম, কি নাম? আবুল মনসুর ভাইয়ে আগামী বছর এই সুন্দর নুরানি মাহফিলর লাই বরাবর একটি গরু। মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ জনাব আবুল মনসুরর দান কবুল গরো। হন নিয়ত দি পুরা গরো। আশার বাগানত ফুল ফুটাই দও। ধন দৌলতে বাড়াই দও। মুরব্বি অলরে কবরত জন্নতর পোশাক বদলি দও। আমিন। আঁর বদ্দা নুরুল আলম সাবরে হইতাম লজ্জা লাগের কিয়া? 2 বছর আঁই খুজি খুজি লই। এই বছর আঁই ন লইয়ুম। হামাহা আঁর বদ্দাত্তে দিতে মনে হইলে চইল্লো নইলেও যদি দে, অনরার গরু দিয়েরে চইল দিয়েরে গাড়ি। এবারে হইম। অইবো পুরানা মুরব্বি, প্রতি বছর দে। জনাব আলহাজ নুরুল আলম সাব, দুই বস্তা চাউল, মারহাবা। আল্লাহ ভাইয়র দান কবুল গরো, হন নিয়ত দি পুরা গরো, হায়াতে তৈয়বা দান গরো, ফুজ্জিলে বুক জুড়ে তাবে তৌফিক দও। ভাইজান, আঁই অনরে এনে তুলি মিডা আছি। এনে খেয়াল ছুটি গিয়ে দে। চশমাওয়ালা ইবা থিয়া চাই। অনে কি দিবা দে ভাইজান কি? আইসা আল্লাহ, আঁর ভাইর নাম কি? কি নাম? থিয়া অনবা সলটলিং কাকার অর, তেরে গরমির দিন? অনর নাম মোহাম্মদ? হ্যাঁ, আবু শাহ মোহাম্মদ হানিফ মামুন। বরাবর একটি গরু, মারহাবা। বড় গরি হঅ, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ মামুন ভাইয়র দান কবুল গরো। হন নিয়ত দি পুরা গরো। আশার বাগানত ফুল ফুটাই দঅ। আমিন হইন্না অল জুরে গিয়ে দে হন নি? আল্লাহ, আঁর ভাইয়র মুরব্বি অলরে কবর নাজাত দেও। খেত দলিল সোনা গরি দেও। আল্লাহ রে, আঁর ভাইয়র ভিডায় বাড়ি সোনার ঘর, সোনার বাড়ি বাঁধি দেও। চঅল দিবো তো না? চঅল দিবো তো, আরে মা অনরা, আঁই গরুওয়ালারে দোয়া আগে গরি ফেলাই নি। ইয়া গরু দুয়া ফাই, তিন্নো লইতাম ন, কিনলে কেউ তো দিয়ে বেলা মনে হইলে রিজার্ভ রাখো, ইয়ার পরের বছর খরচ দিম। আঁরাত্তে দুয়া দিয়েরে যথেষ্ট অইবো। দুয়া দি আঁরা এলাকার মাইনষরে খাবাইতে যাম, বা হনে মিক্কা বাদ দিলেও দিতে যাম। তিন্নো লইলে আঁর টক খারাপ অইবো, অইবো বেচিয়েরে টিয়া ব্যাংকত লাই দিম আঁই। এতাল্লাই তিন্নো ন দিবা। ঠিক আছে। আচ্ছা, আবাজান। আচ্ছা, থিয়ন। চঅলওয়ালা, জানর বদলে জান। এই চ, ফটো দে আঁটের। ঠাস গরি এর ঠাডার ফরি উগ্গা মানুষ মরি গিয়ে। ইয়ান এক্কান মুসিবত ন? অবা, ইয়ান এক্কান মুসিবত ন? নৌকা দি ডুবি গিয়ে। ইয়ান এক্কান মুসিবত ন? এই সমস্ত গাড়ির তলে ন ফরিবেল্লাই, বন্দুকর গুলি ন লাগিবেল্লাই, বিভিন্ন মুসিবতত্তুন বাঁচিবেল্লাই দান গরন ফরে, দান গইল্লে মাত্তর বলে খোদার গোস্সা ফানি অই যায়, ওয়ারে ওয়ারে দোয়া কবুল অই যায়, বড় গরি হঅ সুবহান। আর উগ্গা উগ্গা চঅল দিবা নি, হনিক্কা, ঝির ঘরত ফুত ফাইবেল্লাই, ফুতর ঘরত ফুত ফাইবেল্লাই। অনর মুসিবতত্তুন বাঁচিবেল্লাই, মামলা মকদ্দমাত্তুন বাঁচিবেল্লাই। উগ্গা চঅল দিয়ন নি, একবার ভাই ফাইতাম না। গরু দিয়ন না, ফাইতো চঅল দিয়ন না ভাই, দুয়োগ্গো চঅল দিয়ন না, তালি থিয়ো না। আবাজান, দুয়োগ্গো চঅল দিয়ন না, তালি থিয়ো। এই তো মাশাআল্লাহ, এই তো আঁর বদ্দার নাম কি? জনাব নুরুল ইসলাম। লই, এবার নাম কি? মাহবুব। একজন মাহবুব, আরেকজন নুরুল ইসলাম। দুই ভাইয়ে দুইটি ছাগল, মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আঁর ভাইয়াইনর দান কবুল গরো, হন নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ। সুলাইমান। আলহাজ মোহাম্মদ সুলাইমান। আচ্ছা, এক্কান হতা হই। আঁই যারাত্তুন লই, ইতারারে দোয়া গরিবার সুযোগ কেন দিবেন? সময় হম না, আঁর ভাইফুত। আঁই যিন গরি, আঁর ভাইফুত ইন ফাইত্তো ন। ইবা গরু চঅল তুলিবো না? এতাল্লাই ইবাত্তুন আঁই আধা ঘন্টা সময় লইলে অসুবিধা কি? ইবা আধা ঘন্টা হম গরিবো দেরি। অসির রহমান সাব হতা ন তাই না, হতা ন তাই। এত যদি বেতে টানন ফরে। মাহফিল ইয়ান তো এডিল্লা গরিয়েরে অনরাত্তুন লই দেই। তাজা রই দে, নইলে থাইকতো না। জনাব সুলাইমান হডে? জনাব আলহাজ না? হ্যাঁ, সুলাইমান সাহেব, আরেকটি ছাগল, মারহাবা। গরু, আল্লাহু আকবার। আঁর ভাই সুলাইমান সাহেব, আগামী বছরল্লাই আরেকটি গরু, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, ভাইয়র দান কবুল গরো। আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ, খেত দলিল স্বর্ণ গরি দঅ, বানটুনা সেহেরজাদুত্তুন বাঁচাই রাখো। আল্লাহ, গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন হেফাজত গরো। মরি গেইয়ে দে মুরব্বি অল কবরত আছে দে, ইতারারে জন্নতর পোশাক পরিধান গরাই দঅ। আতে অই গিয়ে, চইল লাদে, 2810 বস্তা চইল। অবাজান, দুই বস্তা ফাই, আজি চাব দি, আর এক বস্তা, এক বস্তা, মাত্র 3000 গো টিঁয়া, 3000 গো টিঁয়া, হতর চইলর বস্তা, বাঁকুলাদি কাতাল মাছ ধরি ফেলিবে দে। চাই উগ্গো ভাই কেনা হঅ না। ও দে, কি নাম ভাই? কামালউদ্দিন মোহাম্মদ, এক বস্তা চাউল, মারহাবা। এডিল্লা হঅ, দোয়া গইজ্জুম তই, উগ্গো উগ্গো বস্তা। হ্যাঁ, হ্যাঁ, দোয়া গইজ্জুম। এবেলা উগ্গো চইলর বস্তা, এনে আত তোলো, এনে আত তোলো। বেগ্গুনে মিলে অত্তরে দোয়া গইজ্জুম। আবাজান, এই তো, কি নাম? মাশাআল্লাহ, আব্দুর রহিম বাসি, একেবারে 10,000 টাকা। আল্লাহ, আঁর ভাইয়র দান কবুল গরো, আঁর ভাইয়র দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতত বরকত দেও, আসমানি বালা, জমিনি বালা, হাওয়াই বালাত্তুন ভাইয়রে রক্ষা গরো। চইলর বস্তা ন দিবা আর হঅ গো, তিন্ন গরু কি দেখা পাইয়ুম, তিন্ন গরু কি দেখা পাইয়ুম হঅ। এই দি, কি নাম? মোহাম্মদ আলী, মোহাম্মদ আলী, আরেক বস্তা চাউল, মারহাবা। এডিল্লা উগ্গো উগ্গো বস্তা দেও না, 3000 টিঁয়া, 3000 টিঁয়া। মোহাম্মদ আব্দুল্লাহ, একটি চাউলের বস্তা। একটি চাউলের বস্তা, মারহাবা। এ দুয়া ফাইলাম। বউত অইয়ে। ও, এ বছর হবা লাইগ্যে? আল্লাহু।